노인은 바다를 좋아해요. The old man loves the sea. 그는 큰 물고기를 꿈꿉니다. He dreams of big fish. He dreams of big fish. 산티아고는 어부입니다. 그의 운은 나빴다. 그는 물고기를 잡기로 결심했습니다. 산티아고는 친구 마놀린과 이야기를 나눈다. 소년은 산티아고를 걱정한다. 그들은 함께 낚시를 할 계획입니다. 산티아고는 배를 타고 혼자 간다. 그는 바다 속으로 멀리 항해합니다. 그는 바다 속으로 멀리 항해합니다. He sails far into the sea. 노인은 참을성이 있다. The old man is patient. The old man is patient. 그는 청새치를 낚습니다. He hooks a marlin. He hooks a marlin. 물고기는 강력합니다. The fish is powerful. The fish is powerful. 산티아고는 라인의 어려움을 겪습니다. Santiago struggles with the line. 전투는 몇 시간 동안 지속됩니다. The battle lasts for hours. 청새치는 점프하고 다이빙합니다. The marlin jumps and dives. The marlin jumps and dives. 산티아고는 피곤하지만 희망적입니다. 산티아고는 피곤하지만 희망적입니다. 그는 인생의 어려움에 대해 생각합니다. He thinks about life's challenges. 물고기가 편주를 당깁니다. 산티아고는 꽉 붙잡고 있습니다. 산티아고는 꽉 붙잡고 있습니다. 산티아고 holds on tight. 산티아고 holds on tight. 산티아고 holds on tight. 상어는 청새치 냄새를 맡습니다. 산티아고는 청새치 냄새를 맡습니다. 산티아고는 그들과 싸운다. 산티아고는 그들과 싸운다. 그는 청새치의 고기를 잃습니다. 산티아고는 그들과 싸운다. 산티아고는 그들과 싸운다. 외국인사에는 평생이 없을 듯한ż temint. 산티아고는 그들을 살아만 희망이 있습니다. 산티아고는 그들은 Sed nao moderator를lim역이 있습니다. 상세가 편집과 해안으로 돌아옵니다. 산티아고는 지쳤지만 자랑스럽습니다. 마놀리는 노인을 돌본다. 그들은 다시 함께 낚시를 할 계획입니다. 산티아고는 사자의 꿈을 꾼다. 바다는 외로운 친구다. 마을은 산티아고를 존경합니다. 그는 인내 상징입니다. 소년은 그의 정신을 존경합니다. 산티아고의 손이 잘렸다. 산티아고의 손이 잘렸다. 그의 결심은 흔들리지 않습니다. 그는 용기있게 삶에 직면합니다. 마놀리는 산티아고에게서 배웁니다. 노인은 멘토이다. 낚시는 직업 그 이상입니다. 산티아고의 손이 잘렸다. 산티아고는 겸손한 영웅이다. 산티아고는 겸손한 영웅이다. 산티아고의 손이 잘렸다. 그의 이야기는 영감을 줍니다. 바다는 친구이자 적이다. 바다는 친구이자 적이다. 자연은 인간의 힘을 시험합니다. 자연은 인간의 힘을 시험합니다. 투쟁은 보편적이다. 산티아고의 여행은 시대를 초월합니다. 해밍웨이의 지혜가 빛난다. 소설은 고전이다. 회복탄력성에 대해 가르칩니다. 산티아고의 이야기는 마음을 감동시킵니다. 바다는 은유입니다. 인생은 광대한 바다이다. 도전은 큰 물고기와 같습니다. 산티아고는 거인과 마주한다. 마놀린은 인생의 교훈을 배웁니다. 해밍웨이의 말이 공감됩니다. 소설은 걸작이다. 문장 하나하나가 심오합니다. 단순한 단어는 깊은 의미를 담고 있습니다. simple words carry deep meanings. 산티아고의 정신은 깨지지 않습니다. 산티아고의 정신은 깨지지 않습니다. 그는 희망의 상징입니다. 바다는 선생님이다. 바다는 선생님이다. 산티아고는 자연으로부터 산티아고입니다. 산티아고에서 배웁니다. 산티아고는 자연에서 배웁니다. 산티아고는 자연으로부터 산티아고를 배울 수 있습니다. 산티아고는 자연으로부터 산티아고는 자연입니다. 투쟁은 예술이다. 매일이 전쟁이다. 산티아고는 일상의 영웅이다. 산티아고는 일상의 영웅이다. 산티아고는 일상의 영웅이다. 소년은 남자가 된다. 편죽가 다시 항해한다. 산티아고는 지평선을 바라보고 있다. 바다는 넓고 끝이 없습니다. 산티아고는 일상의 영웅이다. 인생은 영원한 여행이다. 산티아고는 결코 패배하지 않습니다. 산티아고는 일상의 영웅이다. 산티아고는 일상의 영웅이다. 그의 이야기는 승리다. 산티아고는 일상의 영웅이다. 청쇄치는 트로피입니다. 산티아고는 일상의 영웅이다. 상어는 일시적인 좌절입니다. 산티아고의 손은 이야기를 전합니다. 산티아고는 일상의 영웅이다. 산티아고는 일상의 영웅이다. 산티아고의 손이 말하는 것이다. 산티아고는 일상의 영웅이다. 흉터는 명예의 휘장입니다. scars or badges of honor. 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 노인은 자랑스러워요. 마놀린은 영감을 받았습니다. 우정은 역경을 이깁니다. 바다는 유대입니다. 자연은 도전이다. 투쟁은 그만한 가치가 있습니다. 산티아고의 철학은 간단하다. 그는 내면의 힘을 중요하게 생각합니다. 바다는 예측할 수 없습니다. 산티아고는 바다를 존중합니다. 산티아고는 바다를 존중합니다. 소년은 겸손을 배운다. 산티아고의 지혜는 시대를 초월합니다. 노인은 결코 항복하지 않습니다. 산티아고의 정신은 불복하지 않습니다. 산티아고의 정신은 불복하지 않습니다. 바다는 캔버스다. 산티아고는 자신의 운명을 그린다. 산티아고의 정신은 불복하지 않습니다. 산티아고의 정신은 불복하지 않습니다. 산티아고는 여행이다. 투쟁은 여행이다. The struggle is a journey. 산티아고는 인도하는 빛이다. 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 소년은 그의 길을 따른다. The boy follows his path. The boy follows his path. 바다는 침묵의 선생님이다. The sea is a silent teacher. 산티아고의 유산은 계속 살아있습니다. 산티아고의 legacy lives on. 산티아고의 legacy lives on. 여행은 영원히 계속됩니다. 노인의 정신은 영원하다. The old man's spirit is eternal. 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 감사합니다.